작으면 작을수록 좋은 것이 바로 행복이라네. 소소함에서 찾는 행복은 겸손한 자가 누릴 수 있는 최상의 부일지니 욕심과 기대가 없는 그는 가장 많은 것에서 또 가장 많은 곳에서 행복하게 되네. 그렇게 행복한 그는 자신의 행복 늘려간다네. 눈을 뜨고 세상을 보는 것도 행복하게 하고 눈을 감고 꿈속을 여행하는 것도 행복하게 하는 그는 행복이란 내가 보고 느끼고 영위하는 만물에서 나오는 것임을 아네. 행복은 비록 요구할 수도 선물 받을 수도 없지만 내 스스로 만들 수 있는 것이기 때문이라네. 그러니 한평생 살면서 행복을 갈구하지는 말기를. 그것은 참으로 헛된 일일지니 행복을 진정으로 원한다면 먼저 내 마음 열어야 할 것이요. 감사하는 마음 느껴야 할 것이요. 존재의 신비 이해해야 할 것이요. 하늘의 무한한 축복 믿어야 할 것이네. 이 갖기 어렵지만 항상 가까이 있는 행복은 행복하고자 하는 이에게 언제나 주어지는 것이니 행복은 권리도 의무도 아닌 선택인 것이네. 이 진리 깨달았다면 지금이라도 행복과 친해져야 하리. 행복을 담을 나의 마음 준비시켜야 하리.